근데 나는 운 좋아서 솔직히 웬만하면 그냥 금방 다 먹는 케이스라 웬만하면 다 먹어요. 그리고 이제 롤 보러 오신 분들은 다 나가세요. 이거 얼굴 빨간 거는 저 피부 질병 있어서 그래요. 죄송합니다. 십덕 방송 시작합니다. 비십덕. 야 근데 좀 심각하게 심하네 오늘따라. 좀 오늘따라 좀 심하게 심하네요. 이거 그거예요. 저 지루성 피부염이 있어서 그래요. 죄송합니다. 피부 질병이 있어가지고 이거 제가 빨리 최대한 낫도록 노력은 하고 있는데 이건 영원히 달고 살아야 돼서 어쩔 수 없어요. 자 오늘은 첸 드디어 올게 왔구만? 드디어 올게 왔어. 자 일단 이거 하나 있으니까 이거 하나를 일단 까봅시다. 안 나올 줄 알았어요. 여기에서 육성 나온다는 거 자체가 말이 안 되는 거지. 일단 육성? 돈을 꼬라박아야 돼요. 자 잠시 화면을 가리도록 하겠습니다. 재환아, 컨디션 돌아왔구나. 전에 훈수돈에 했던 거 미안해. 나 형, 고맙습니다. 죽는데 돈 들어오면 돈에 더 쏠게. 화이팅. 네 고맙습니다. 감사합니다. 저도 요즘 점점 더 상태 괜찮아지는 것 같아요. 네. 그래서 앞으로도 롤은 이제 탈론 위주로 하는 게 아닌 좀 블라디, 아리 막 이런 거 트페 여러 챔프 하면서 최대한 즐기면서 하려고요. 네, 그 게임도 좀 여러 가지 할 거예요. 뭐 오락실 리겜도 하고 타르코프도 하고 롤도 하고 가끔 명방도 하고 또 다른 게임도 하나 잡으면 또 그거 하고 자 씨발 10만원은 질렀는데 안 나올 수가 없죠. 육성. 자 일단은 9 이내에 5성 이상 확정 획득. 사일러스 나쁘지 않아. 사일러스 나쁘지 않아요. 사일러스 나쁘지 않아요. 사일러스 나쁘지 않아. 비스밀라. 비스밀라. 제발. 괜찮아요. 재물 줬다고 생각하면 돼. 재물 줬다고 생각하면 돼요. 재물 줬다고 생각하면 돼. 이제 나온다. 어림도 없지. 크크. 재환아 가서 코란이나 더 읽거라. 오! 잠깐만 이거 확률을 좀 봐야 될 것 같은데. 자, 첸, 스와이어, 스와이어, 신캡 뭐죠? 그레이, 나쁘지 않아. 먹을 건 다 먹었는데? 첸만 먹으면 돼요. 이번 기회에 나와요. 육성 딱 나올 때 나옵니다. 지금 느낌이 왔어요. 촉이 왔어요. Fuck you. 마티코어는 그래도 나쁘지 않지 않나? 제발 제발 하나만 먹게 해주세요. 씨발 하나만 먹게 해주세요. 제발 육성 하나만. 씨발 뭐야? 10만원이 없어졌어. 이 말이 돼? 야 이렇게는 못 끝내. 딱 한 번만 합시다. 이 이상은 안 할게요. 못 먹으면 그냥 못 먹는 채로 할게요. 그냥 씨발 말이 안 되는데? 10만원만
한 번만 더 지르고 안 나오면 그냥 깔끔하게 포기합시다. 예? 존나 어이가 없네. 형 방송 살리는 법 알지? 족가세요 씨발. 오! 아! 자. 私はサリア元ライン生命医科学研究 아, 씨발! 이번 달만 해도 몇만 원 후원한 것 같은데 그 돈이 다 이런 전자책녀들한테. 숨이 안 쉬어져요. 숨이 안 쉬어져요. 어이, 오! 버리다니 그동안 사용해버린 이 응어리 지능인 그래 생을 헛되이 할 셈이냐. 合同予備隊 A6 カタパルト着任ですさてさてあんたはあの子私はフェンやり使いです新米チームの隊長もしていどうも行動予備隊医師見習いのハイビスカスですみんなからはハイビはじめましてロープって呼んで合言葉はペンギン帝国万歳あんたが今回の雇い主私のことはエクシアって呼んでねあの不愛想な狼とは違って声をかけてくれればいつでも遊んであげるよ타르코프 한 대서 돈 일발 장전하고 오줌 마려울까봐 한 발 빼고 오늘도 기다렸는데 서버비 수급은 파친코 하고 평화롭습니다. 있네. 안 그래? 아이고. 너무 내가 없어져 볼게야. 야 우냐 울어야 얘 운다 크크루크크첸. 아니야, 내 솔직히 첸이 솔직히 필요한 캐릭은 아니에요. 야, 산 갈랐잖아. 산 갈은 씨발 스카디가 있는데 굳이 산 갈은 스카디도 웬만한 보스 다 잡을 수 있어요. 이제 첸이 뭐 씨발 얼마나 야 좋다고. 어제 나올 때까지 뽑는다고 했잖아 큐큐. 이거 정성이 부족해서 그래. 무릎 꿇고 두 손으로 깔아. 야, 아니 첸 그래 한번 봅시다. 오퍼레이터는 물적과 함께 추가되는 오퍼레이터 뭐 하는 캐릭터인데? 태형 SPF 어? 스킬의 발동 존나 가격을 이쁘네. 줄여주는 스킬은 좀 좋은 편에 속해요. 잠시 기절시키는 기능을 가지고 있어요. 딜과 함께 생존적인 부분을 조금 챙겨주는 스킬이라고 보시면 되죠. 뭐 그냥 저작 쓸만하다라고 보시면 되는 거고, 이번 같은 경우에는 범위형 딜러와 모양이 비슷한 범위로 일격에 최대 7명까지 데미지를 주는데, 공격 시 공격 대상에게 물리와 모사야 공격으로 우리끼리만 하는 데미지를 얘긴데 주는 게 가능해요. 확률 5% 이런 거 믿고 지르는 애들 완전 병신 아니냐. 100번 중에 5번인데. 야, 아니 님들 중요한 3 스킬이 또 있어요?
3스킬이 있었냐? 전자피규어 진열장 게임에 열내면 자기만 손해잖아. 그는 비교 처리하는 게 가능하고 네, 단일적인 대상이 좋은 편이고 버프 계열은 결로 버프가 증가 버프를 받은 상태에서는 약한 중갑병까지는 처리하는 게 가능하고 보스 상대로도 높은 딜을 발휘하는 게 가능해요. 기본적으로 배율 때문에 2번과 3번을 둘 다 쓰려면은 마스터리 3을 찍어주는 게 가장 중요하고 저는 개인적으로 2번을 좀 자주 쓰는 편이에요. 3번같이 대상이 강한 야, 원래 자꾸 보면 더 갖고 싶어지는 법이야. 이 새끼 근데 그 씹덕게만한 돈 너무 많이 든다고 현질류도 가차 싫어서 접었다고 하지 않았냐? 똑똑똑. 로사님, 문 열어주세요. 이게 현질 주도로 보임. 알아서 돈 갖다 바치는데. 하는 이유는 성공할 때까지 빌기 때문에. 薬草師のミルだと言います。この子。첸 대신 난 어때? 今日からお世話になります。実施のどうも行動を呼びたい。まといまるロドスに30プリムと申します。以前はラテラーの護衛隊に所属。薬草師のミルだと言います。このコードネーム。うちはクロワッサン。旦那さんは運のええお人やな。論面この医局特別特撮隊隊長のチェンだ。以前の共闘でお互いのことはよく分かっている。今すぐ現場に連れて行ってもらおうか。 피를 너무 많이 봤어. 피를 너무 많이 봤어. 피를 너무 많이 봤어. 씨발. 피를 너무 많이 봤어. 야, 이 새끼 섰다 테크 섰어 테크. 이 새끼. 노잼 씨발. 만원 고맙습니다. 아살라말레이쿠. 틱으로 저격당할 유저입니다. 비트볼 저격하려면 한 번에 먹어야 되는 거 아니야? 한 번에 먹지도 못했어요. 이 씨발 내 30만원. 아니 뭐 이런 좆같 이발 내일 쿠레아 해금 못하겠네. 갓겜이 따로 없네. 아, 노잼 내가 나왔어야 되는데. 후후후. 그러니까 저 씹덕그림이랑 2D 모델링 하나 먹으려고 30만 원을 불살랐다는 거지. 저는 캐릭터를 먹으려 하는 게 아니라 성능을 먹으려 한 거예요. 단지 제 부대에 힘을 키우기 위해서였죠. 에? 힘을 키우기 위해서 저는 돈을 썼을 뿐이에요. 걸싸 배럴이 켰다 비트기만 간다 크크크크. 아유 고맙습니다. 감사합니다. 제발 열심히 써. 이리 아홉진들 개빡두죠. 이 조카업진들 개빡두죠.
이렇게 열신석을 120개나 먹었어요. 한 번만 더 뽑자. 열신석 잘 나오네. 야, 저때 가까워의 신! 쌌다. 아니 씨발. 저랬어요 정상이라고. 저랬어요 정상이라고. 피를 너무 많이 봐서 저 짓을 못했어요. 씨발 30만원 나가니까 정신 나갈 거 같네. 그래도 사일러스 풀돌이